哎呀，各位聽眾真歡喜囉，人閣再倒轉來收聽檳榔福建的節目。今仔日咧，我真歡喜哦，請了誠濟朋友，感覺上下厝開門開工工，請人來，咱的這個真正是 open house 呢喎。啊，這個禮拜咧，咱的老趙先介紹先，咱的啊，我的 co-host 阿龍來，阿龍歡迎。 Hello，阿龍你穿緊的水啥物事？無我驚輸，因為今日阿媽按呢濟人來整吼，有按呢濟人爸爸娘娘閣穿按呢媠的衫，我就欲穿白底咯，我就無。哦，來，咱來再看者，大家。哇！哇！今日咱真歡喜哦，咱一个一个來，咱來介紹者，咱有幾多人啊？嗬，欸，閣老趙阿韓，欸，像你敢若是新椒，欸，其實吼，有禮本捌去過啊，真真真早，你到檳城 Street 是捌去過講話過本有咧。啊，阿韓是老，阿韓是佇 Australia，阿韓，澳洲。欸，手者手者哈，阿韓你有 kebaya，你去穿 kebaya 對面咯？無哦。Anyway，小寒袂穿當今。啥物啥物物件袂穿？冷啊！小寒又袂穿。啊哈，對對。穿啊穿甲可能冷冷一邊熱去可能。冷一。運動熱的。哎呀媽，不記得帶 moderator。啊，我當今來介紹咱的阿飛阿龍，阿龍你按怎揣著咱一陣的朋友呢？那媠朋友個了。 OK，這因為爸爸娘娘的話題啦，咱真落來本誠做嘛，咱就會揣誠正宗的爸爸佮娘娘 Peranakan 的culture 捌的人。無啥個我雜精的，我是啊，那有咧人參參的講著淡薄爾無意思嘛，所以我就誠有心常常佇 internet 位啊去注意，反正然後咧好衰毋衰，因為我捌一個其中一個穿烏衫的這個查埔緣豆爸，我負責佇在捌過伊咧，就特別我毋捌講過話啦，上一個 office 做工爾啦。哦。咧我看著伊，我就有看伊 Facebook 嘛，然後伊有介紹，伊有塞一個 video 出來，我就看著 video，哎呀，好勢了，規陣的爸爸佮娘娘的故事哦，我心裡面想講，欸，這個人啦，我嘛偷偷佇後尾會去 approach 咯，去按怎去報羅數伊就講，欸，有興趣哦，我有一個，我才有新聞的，我才使用檳榔的方式本的，我才有心的，所以按怎的 podcast，你有興趣我叫這 uncle auntie 共你起來啊，共阮講，啥物物件不會使講的。咱最近嘛是知咯，最近咱我檳榔福建 Facebook 時，咱嘛是有放一個一個 video 啊，彼個媽媽媽媽咪啊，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 所以哇，今日來使看 the cast and crew of 爸爸娘娘媽媽咪啊，啥物件？即係今今日暗暝是 behind the scene 嘅，這個啊，對，嗱，這攏佇啲 Facebook 內面會看著，這個人個檳榔福建 Facebook 是咱有放嘛，這個，所以到底咱會使去看，超過真好聽，那個 narrator 們就正話，共咱來共咱照教，共了話咱个朋友，所以吼，當今咱來介紹，欸，阿龍你講一個畫面 concept 看看會明白哦。 OK，阮這邊角咧，阮做19年咗，明年20年啊，明年是 20th anniversary 啦。阮的 episode 裏面咧，阮共咱錄音咧，阮無用真名的，阮共咱用假的名，用化名的就 anything，你會使叫家己有影有人叫你的化名，啊無就是你暗你家己硬硬生一個化名出來，啊，你的化名是啥物也袂使，我 prefer 啥物咧？最好是用福建話來講，檳榔福建話來講，你會使是食的物件，會使是大爺，會使是人的啊，彼個奇奇怪怪鬼的名，啥物物件不會使，講錯話不會使，阮是真正 open 的，阮誠精彩的。啥物事咧？我這個畫面咧，就是有頂頭的時啊，我實在趣味嘛。咱我細漢的時都是面我面誠胖的。我細漢時面胖胖泡泡嘛，12歲時，我做電機時，後我電機小英的面好像咪咕一粒呢，所以變做我的化名就叫咪咕啊，大家我當今啊咪咕啊。然後所以若是咱有想著咱細漢啊，有人你嘛叫你啊，你朋友叫你，學堂的人叫你啥物名咧吼？你時候看你講你家己正名，你閣接去講你會家己的化名者。哇！你看 YouTube 人看 YouTube 人，Hello 爸爸 and 娘娘，also cantik and handsome。食飯袂攏買我 Tammy 喲，感謝感謝 Tammy。有個有頭，OK，來，咱來介紹啦。咱上看一一人先來，這咱就啊，烏西緣豆爸先講先。來來來，所講正名先。啊，講正名了，是講你化名。哎喲，啊，Adrian 啊，Adrian Chia，I'm Adrian Chia。化名，啊。緣豆爸 is good 嘛？啊，緣豆爸真是有啊喎，特別有啊，我緣豆爸咧，有人叫緣豆爸，佢記落個咧緣豆爸個了。我人上個同事呢，反正哦都欲對啦，有人記錄嘅名嗬，若是有記錄了嘅名，別人都袂使用嘅。你響一個 extreme，咱響一個 extreme 嘅，我第其中有一個 extreme 嘅畫面叫做普基澎爬嗰種，所以啊，你哋聽到就講是 anything 嚟。啊。了 OK，了 Adrian，啊不你說咧，你想者是講你正名，你想者啊，了你輪流當今你介紹你那邊嘅，你上一幫嘅，較定講國家過去，把人犀利咁麼哩，嗯。 Okay，let's introduce Dr. Ng 這裡。哇，這個是咱 hero 喎。啊，Dr. Dr. Ng。跟你的書的呢？趣味趣味嘅誒 nickname。 A nickname. So because they don't use the real names on the channel. The real what? A nickname. Nickname. 啊。 N G. N G. N G 啊，無。N G 是 no good 啊。無啦。 no good 是無好。啊，這個是另外一個老君嗬，可能若是講人家己想袂著，我共人想，特別我想著的名較就是真歹聽。啊，爸爸老君咯。啊，OK，good。爸爸老君，OK，แล้ว個接落來。來，這裡是玉蘭。 Hello。玉蘭，誒，等陣玉蘭是，哦，玉蘭話 camera 啫，哈，玉蘭來。玉蘭，歡迎，你有啥物化名？我無名啦，無別个名啦，特別我直接啊，媽媽叫阿花。阿花。你媽媽叫阿花，阿花來。啊，對對對，做你 character 是個阿花。啊，แล้วแล้วแล้ว你個名玉蘭叫做蘭花。 The flower 嘛，orchid 蘭 is 哦，orchid 是蘭，哦，OK OK。又錯攞了啦，John。係咪蘭花好會記喎？兩個就這個，個接來，兩個兩個來來蘭花了。來，來，咁，哇，頭尾頭尾，誒，這個拍片喏誒。對。這個寫歌誒。啊，Helen is the one that composed the whole music。哦。我舊時是我放這格到底讓誒啊一邊有放這格，予人哈人去看者。啊，OK。嗯，看人去看這 video 啦，不是去邊咧學見 Facebook 俾佢通看。OK，來一句，咩咩？喂，林西拍片咯，查某拍琴。 I introduce 確掉。誒，琴俾你拍琴嘅無講過。 Josephine。拍琴嘅無講。哦，your nickname Helen。 Helen。伊名咩？正名名咩？Helen。哦，Helen 啊，哎喲，共我相似喎。講啊。嚇。有。無我學了哦。 Sorry。個做大人嘅 surname。哦，伊毋是在講啊，死啊啦。伊名伊名。無無。 John 伊人個了了想 nickname 嘅，不要叫我想，我想回來。 Sedap sedap。嚇，伊名咩名 Helen。 Helen。 Helen 是後尾穿目鏡啦。啊，穿目鏡。 OK。玲啦。伊名咩玲？美玲，了。美玲有兩嘢了喂。美玲啊。美玲美玲。美玲咯。水靈咯，叫水靈，美玲咩？水靈。啊，你話你咩？兩邊都小笨笨啊，無都是出來了，OK。啊，這媽咪 Josephine。哦，媽咪，媽咪 Josephine。媽咪。 Josephine，Josephine，話咪，你有啥物化名？成日頂到讀冊時啊，有人叫你啥物名？有人你你無？嚇。就是有花名啦，細漢阿公阿媽叫啊。無人叫。伊人咁樣毋敢共你講個 John，哇！你就講係 Peranakan 嘅culture 裏邊就啲有花名係啦，叫啊，叫歹聽嘅名。就係鬼名咯，鬼名，ondeh ondeh。嚇，鬼名嘛是會啊，對對，伊男男叫你 pulut tatai 啦，鬼名。你咩叫你 pulut tatai 青藍衫嚇？伊青藍叫 pulut tatai，OK。嚇，叫 pulut tatai。鬼名我是紅姑，我是紅姑。啊，OK，sorry，紅姑，特紅姑，特別紅姑鬼有人名，特別紅姑無。紅姑，Sally 叫紅姑啊嚇，Sally，搞搞。了個個就人介紹個了未？哎，真係個一間個，個一間啊，莫莉，無你無阿妹，等你把你個借落來呢？你他媽幹嘛叫為住配你嘅名？車衫穿車衫不如一間啊！啊，來來，以前不如一間啊，你是咩不如一間啊？來，一隻名名咩？我吊水寶，吊水寶，安迪波，吊吊水寶。哦，你你 suka 食物 nyonya 的物，suka 食物？嚇，老人較會想到那名嘛？你哋 suka 食 nyonya 的物是啥物？啊，油叉。油叉，OK，誒，油叉成個是有人有啊，不緊啦，咱這個這人扛科技，咱同事無限。油叉，OK，你頭媽等者，咱不如不如，我看我亂講我正名吼，往時我想袂起，你知哦。了，若是你講花名，我就想袂起，我姑姑本想袂起的喎。咱咱來看，OK，所以當今咱有這個油叉啦嘛，pulut tatai 啊嘛，了閣有粿talam，粿 talam，粿 talam。哈，最最是粿 talam。粿 talam 啊，粿麵家。哈，個粿麵家喏，你粿你這你這粿比較小嘛。麵家是粿，粿麵家。了啊，OK，那個有咱個什麼水靈咯，啊，尾水靈拍片，我走去逃避的呐，你看著水靈。咱若是無曉得，欸，你淡仔淡仔咧金色衫咩？哦，對，啊啊蘭，蘭蘭花蘭花，了閣有啊，閣有房間閣一個人個喎。 Doctor Lim 來，Doctor Lim。哦，Doctor 哥在羅君。爸爸。 Lim 的羅君。啊。哦，這是爸爸，對對對。啊，爸爸。了，爸爸佮這個啊，pulut tatai 做 pulut tatai 是做賣啊？啊，nasi kuning 呀。哎，就就做 nasi kuning。這個紅姑紅姑較厲害，佮你小笨笨你名，佮咱後來家己經。了了，閣有這個哈啊，Doctor Lim，Doctor Lim 是名咩？伊花名，每個 maybe 有一個叫花名，每個 nickname 啊。 Nickname. They are trying to compose a nickname. Alam alam. 哈？ Lampa. Lampa udang. Lampa udang. 那那贊成啊，贊成啊。了了了，那你家己呢？Adrian 啊啊，你家己呢？柯金啦，柯金柯金，OK OK OK，柯金，水水。了閣有，咱閣有到佇英國拍來的，咱係 narrator Gordon，Gordon 歡迎。 Oh, hello. Yes. Hello，你你花名 Gordon Lee。 Gordon Lee 你花名咧？nickname 咩？啊，我媽是叫我臭爸比。啊耶，水水水，對啊對，有誒，啊你看你人檳榔的檳榔的人對臭爸比對。欸，臭爸比若是真正真正 suka，你是叫你哎喲，geram 是叫你臭爸比，叫你豬鼻裏面的呢，是毋是？嗯。這個臭爸比對，geram 是就叫你臭爸比啊。因為我驚啊，因我媽若是講臭爸比，我我驚啊，I am not a pig。對，臭爸比，會了啊，你到底到底到底到落 Gordon is my sister's son. Gordon is my 哦，你是你的你的 nephew 啊？ My nephew。哦，你孫啊？OK，了啊啊，所以我 mother also 叫我囝臭爸比嘛。哦，𪜶啊，嗯嗯嗯，應該咱囡仔趣味趣味就叫臭爸比。OK，臭爸比，你當然到佇佗落？啊，我佇 Cambridge 英國。頭仔你叫名下阿龍康橋啊？康橋啊，我毋知，叫康橋啦。康橋。毋知福建話。英國，咱家己先啦。咱家己先。這英呢，咱這節目家己做的啦。我家己節目愛講物鬼嘛會使講，無人無人無人插人。哦，到佇 Cambridge 位歡迎歡迎參加美國美國，你彼邊閣有一頭個。了但係咱咱閣過去，咱另外一個特別嘉賓是啊阿媽攏聽著呀，uncle 歡迎 uncle。欸，伊家己袂真有聽，伊袂記 Sally，你叫 uncle 啊？你家己袂記，你家己名。無印嗎？ Uncle 歡迎。 OK，歡迎歡迎。我都頭先個出來 list，個咧鬼名，個咧出來 list。你到底佗落？當然你無去，都無去參咩人那邊一陣，你講到底佗落？你是到底無相所在㗎，還是你無出去？我到檳城那鄉啊，我無出去。早起我早起過去嘛，我毋知嘛，我看毋著時間。哦，你看毋著時間，你早起你就按呢一個一個呀，早起就實啦哦。早起9點。啊，早起我就去啊，去就無人。啊，對。了個，等我看，閣閣一个啊，閣一個咱特別嘉賓，咱的heroine Molly，歡迎 Molly。Molly，哇，媠咯，八三骨。哇。 Hello。 Hi Molly，會記我哦？欸？欸。啊，我捌你，我捌 Molly。哦，等陣我 add Lucy，Lucy 奧迪度，等陣，是這是奧迪度。Molly，等 Molly，咱欲知 Molly 化名啥名？就想了這欸，本來會出。欸，頭仔我愛 lemak lemak。哦，lemak lemak santan 咯叫。啊，lemak santan。 Lemak santan。啊。對。 Yeah, very appropriate. OK，那 tell me。愛過，我想叫ondeh ondeh。 Ondeh ondeh，欸，tapi lemak santan 啊，你看，Tammy 你 goddaughter 到底看 you Facebook 一個看，Tammy Yo 呐，Hello Datuk Molly, she is my godma。哦。啊，歡迎歡迎。OK，咱個 lemak santan 啦，個紅菇啦，個臭爸比啦，然後這個等這啥物啊？淡仔爸爸羅君啦，pulut tatai 啦，三啊三啊無啊這豆腐炒啦，啊蘭花啦，你一陣我走去頭尾咧，彼個拍琴的無佇個走去頭尾啊，特別咱這個烏金啦，佮有欸淡仔彼个名名哈，Dr. Lim 名名遐？臭白哦，Dr. Lim 哈，Dr. Lim，咱無予伊個嚇，林柏對。林柏有當對，林柏有當對，剛剛咪袂記。然後個學，咱學地圖啦，學地圖啦，校長啊，咱校長阿龍佮阿阿韓，就真感謝感謝大家。然後到底欸，咱到底 Clubhouse 本有幾若間？哦，Clubhouse 一濟人看，每等我予人看看 Clubhouse。這是 Clubhouse 彼邊的位有怎看？這呢這 list 咧等我，特別我 scroll 袂了，我 scroll 袂了落去下底位 after 蘇咩啊？蘇蘇永嘉那個裝啊，蘇永嘉那個 James 個凱倫個 Alex 個 AD，感謝感謝，讓大邊收看，這邊啦當今阿龍來使實講啊，講咱們講袂，咱有啥物興趣？欸，特別我有想一物件欲問阮啊。你看，我予你講啥啊？可能我較夾塔起去，你有物件欲問啊？啊，無來講。OK，我就欲想想欲知啦，就是講，咱這 project 啊，咱去翕這個媽媽咪呀的 project 是按怎想著欲去翕的咧？啊，做就做咧 idea 的臭阿雞是怎的呢？I think 我知應該是烏金的臭阿雞。無啦。裝裝想，按怎想著這個趣味的這個 idea？這个彼个名咩啊？張一玲啊，美玲，他這個零水零，哦，拍片的哦，伊 composer。啊，特別水玲。 Ah, so Sui Ling actually composed the whole music. 哦。 The narration and all that, and then they performed at the Peranakan conference that was held in Malacca in 201. Oh, convention held the in Peranakan, Penang. Yeah, in The convention held in Penang. Penang, 2017. Seven, I think. Yeah, in 2017. So that's the first time 伊人 performed 這個 on stage. 哦。 She had the music and everything. So when she approached, then we perform this one 咯，咱 record 起來咯。哦，你講到底佗落去馬拉加呀？無無佇檳城。哦，到底佗落去，人 perform 佇啥物 stage？ Majestic Theatre. Majestic Theatre. 哦哦 Because 哦 that year Penang was the host. The Penang State Chinese was the host because every 2 伊輪流 years, 嘅。伊人伊人 gilir 啊，go by turns 啊。So like some you have Malacca, Singapore, Phuket, KL. 哦啊哦，這個了無像有像啊，爸爸娘娘所在， So, 人就 take turn host 爸爸啦。娘 associations 咯。But every year, I mean every time when they will take turns to host. So that year we hosted, Penang hosted the convention. 啊，你是啥物年啊？頭你講。 End of this year is Phuket. 哦。伊人人 go by rotation 啊。啊，你攏有去哦？有啊。攏攏。 Singapore 有 KL 有。巴巴 Penang。 Malacca。啥物物件啊啊 lemak lemak santan 你講咩？無，佇 Penang 我通 take part 你講。哦，啊，你你係你是幾年啊？2000 something？ 2017, I think. 哦，before pandemic，哦，這怪久有了啊。 Before 哈。哦，所以攏誠早就有誒，這個這個啊，水靈都已經寫好事個了，伊會告訴啥物個了有啊誒。你是講欲揣，你你你做咩受風險？你成日都欲翕咧？ Every year，咱有做成個一個 short video clips and things like that. So for this year, 伊想到 why don't we revive something that they've performed already? So 伊想到咯。哦，本是水靈想到啦。嗯。 Last year also we had what? Yeah. Yeah. 嗯 Last year we did also, there was a wedding also what. 你攏 Hey, John, 攏啊哈。 Thanks so much for promoting the video. 啊，of course，of course，係隻 Chris Christopher 寄予我，了誒，了我看到趣味咯，了我放去，誒，拄拄好好阿龍，拄拄好下時本你就講，誒，咱咱 approach 人叫來，咱嘅 show 愛賣阿龍講。我講，誒，我不如個 add 去去呢，I think 你是毋是看到 video 想到，還是你已經較早是？你 because 差唔多上時，我無你食報時，我講，誒，你都寄予我未我？我我看到 video 我就想到，我知這個物件。哦，OK，那你食咩當今？Chips 咯，chips 係咩係咩 flavor 誒？這是韓國 chips 啊？哦，這是香港。哦，香港啊，hot and spicy。OK，了了了，OK，所以攏攏出隻翕啊，你按怎按你就去保羅索人，叫人人嗯，上個講起來參加演這個戲哦，還是甲了來主動，愛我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 愛。哦，無，because 這個這個 group that performs the song is called Evergreeners. So they have actually formed the group for a few years already. 哦，伊人常常有 perform 的遐。啊，伊有做 short video tapes 啊。哦，YouTube 到底 YouTube 嘅呀？啊，我逐逐年有 YouTube 的 video 嘛。哦，你就就就所所這是特別個了是人嘅人這個啊，檳城的 Peranakan Association 嚟做呀。無，means it's not under the Peranakan Association, but it's under a group that they call the Evergreeners. 哦，所以你是就就就就就 own 的呢？這個這 channel 就就人。無人 own, but 伊成個朋友 come together to sing 老 song. 轉呢，哈呐。 How it started 啊？ All of us are members of the association. However, there is a break. So we form our own group and as our own group, have our own group, and we come together and perform together. Oh. And initially, we are all from the same group in the association. No, we actually were in the choir. 哦，攏個了 performance 個了成個個家己 association. So the association hired Helen to teach us to sing. And so we had a big group of choir members. But then ultimately they dissolved the choir. So 攏家己做，攏家己一陣啦。啊，So we came up with Helen, no? 哦，所以變做 evergreen，the evergreeners 是就按呢款 form 咧，亂成捌是頂到是到佇 association 內面唱歌，唱歌了捌了出來了了，伊人無唱歌咧，是攏家己 form 一個家己唱歌performer 一個 team 呢啊。唱歌嘛。哈，所以人甲了是演的啦，甲了起手啊啦，甲是就講欲做事，甲了就留咗，because evergreeners 就 already 啊 participate，特別 evergreeners 就 Gordon 能做 participate 你呢會？哦，我是做好對來檳城。哦，我對來檳城，了我伊共我講，伊有一個 evergreeners group。啊！了我看了我是我我 suka 唱歌的嘛，了我看了唱跳嘛爽咯，啊爽了捌一人一人啊，了我嘛到對來時我閣再來參咯。啊，特別你翕的時，你是到佇你先是家己一人，你是到佇英國翕的，還是到佇啊對去檳城翕的？佇檳城，不是我到對來。哦哦，你是參掉咗隻，所以我下掉你，because 你伊個人小英是你有佇人面本。啊，所以你伊就是嚇，係咩物件？繼續講。伊到我 office 我係阿妹 black 的咯。哦哦，到佇 office。OK，了特別你你啊，阿金就是做啊翕的咯。你啊，我 help to shoot the video and then edit put it together 咯。哦。Adrian put in a lot of hard work. 哎喲，all the so many takes 啊，so either way。我欲看 outtakes，我欲看 outtakes。我有放淡薄阿妹嘛？啊，其較尾尾阿妹真老咗，你冇咩放？有啊，個有那個 ad lib 啊，家己這是我係阿妹，一句一句是一句啊，阿花伊家己毋知叫伊名，家己袂記，家己伊名是一句。趣味特別吼啊，攏你人按呢款做啦，你翕就但係到到到到你 time 個了，你感覺到到底 start concept 起講欲翕這個 video 了，感覺當今是當翕偌久？無，直頭攏。 To 翕，I think Helen planned the music. She had the music already. 了翕，咱有做 rehearsal practice for months 咯，and then 翕是一日，我師傅予伊了了啦。哦，一日翕了了。啊，一日翕較了，tapi it took me about a month like that to just edit the video because 真濟嘛，你要 go through 這樣濟。嗯，我看你無相 camera 本下，你是無相 camera angle。都是。無相。Then 啊，這個啊，阿龍我物件問過，你欲知啥物？還是聽著人聽眾啦，是 Clubhouse 是到了，咱直接欲 Clubhouse 都欲講話起來，家己起手啊起來，會使問阮啊攏家己。OK，無我先問啊。我哋成日都會問嘅。趣味本每個 association，我每人 association 的啊，咱等於咁咪講這 video，個人看看到底來講 video。我想欲知講，如果這個Straits 邊啊 Straits Chinese 的這 association official 名名叫咩？不 Association of Oh, it's called Straits Chinese Penang Association. No, 無 Straits Chinese. Penang State Chinese Association. 哦。欸，嘛，我係你 Anson Road 呢邊嘅咯，就。 Yes. Yes. 啊，伊伊我 SCC Chinese State Chinese and then bracket Penang Association. 伊我佇彼个路近來嘅。你啊，next to Haku Radio Vision 你知？哦，你哋學生。 Imbi Road 啊。你哋學生。我共你講啊，我路過來路近咯。落你哋學生嗬，就影響我做這 show 嘅誒誒。啊，對，你學生。你你哋學生咧，我細漢時我會講聽你哋學生，所以我真正驚聽你哋學生。然後聽你哋學生有講故事啊，啥物，你就少聽聽講講啊啊客話，講講話講福建話那款的誒誒 program 嘅就，所以我聽你啲學生，我就真正驚做 radio DJ 啊，所以嗬，當今家己做 podcast 咯，就是呢，所以你你講到底 association 攏是幾時參加？你攏按怎按怎按怎會參這個 association？ Friends 啦，friends recommend。介紹介紹。啊，people like the lemak santan 咯。哈，lemak santan 招人啊。唉，真夠叫人嘅。啊，lemak santan 呢？lemak santan 你 join 隻股咧，嗬？有久了。誒，你知唔知 lemak santan 會咪你你到底啊？到底邊啊不到底這檳城嘅誒這個，怎麼講咩？Straits Chinese Penang Association。 SCPA in short。 SCPA，OK OK。 S A。哈，最最最幾時 start 嘅你知啊？多久啊？耶，association start。真正久了。早早是。 100 100。We 較 celebrated. 早較早個開始。 103 years。哦，130年啊咯。嗯。哦，誒，你講有早有早，咱咱是先無這個啊，有，咱是先應該是有。我捌看伊小英就佇彼個 group 嘅，人 Mr. G 啊，Mr. G。我嘅是先，我佇莊林 High School 嘅，我有一個是先 Johnny G，爸爸 Johnny 我應該捌到咗。嗯，應該捌佇個 association 名個。攏啊，Johnny G 是我人嘅先生來嘛？哦，啊，是啦，Johnny G。我哋是莊林嘅啦。哈，對對，莊林對。嗱，真係你看，好你好你看我咧莊林嘅引導，嗱，真係看莊林。哦，真好，好啊。啊，對。我 husband 每次捌去教莊林嘅。誒是啊，啥物名？啊，he was he came back from Hong Kong. 誒，特別 after 有教 graduation，最最最最 husband。我哦，你 husband 幾年㗎？我一度我一度。啊，久了啦，你知我幾歲？我捌你29歲爾。哎喲！所以我 husband 較大我咯，教我個。五十啊，教你50歲啊？五歲啦，50歲。我比較好，吹少年咧，彼個學金啊，學金的啦。哈，對啊，後生緣投的嗬，會吹嗬。誒，這個John 看阿妹 lemak santan 的 photo 喲，是伊舉 Datukship 的，你知無？哦。誒，條你看阿妹，伊舉 pingat pingat 個了誒。哇，來講看者。等我，哎呀，等我 zoom，我我 zoom in 者，嗱，攏看阿妹，哈，這 zoom in 者，哇，哇，好啊，好啊，哇，哇，按怎舉三個刀啊，變人日模樣去哦。嗯，好啦，這個一個一個慢慢 climb 啦。哦，尾尾個是好平啦。哦，這頭一個啥物？紅的是頭一個啥物？頭一個是 PJK。啊。然後落來。 PJK stands for what 啊？Pendidikan Jasmani Kebangsaan 啊？啊，對對對。你特別講，你特別講好好啊！你問講關去別行啊？哈哈，係你白人之間來講。誒，這邊頂啱你啊！你關去 PJK 是啥物啊？嗯，冇嘢寫 B。別人講，別人講，別人知哦。啊。 PJK stands for what？我這這個啊，B 是啥物？B 是咩？普吉。 Pingat。誒， Pingat 咱就別學慢，咱就別講。 Pingat jasa kebangsaan。啥物啥物 kebangsaan？Pingat 啊？PJK 應該是 Pingat jasa kebaktian 呀。哦，OK。 Pingat jasa kebaktian。嗯。我可能可能講正咧，我可能可能你歹我袂聽可能。BJK 了，第二個啥物？BJK 談了。 That's why the TV is not on. After BJK 啊咩啊？ Over there. 啊，對個小英就會記。 BKD，BKD。哦，BKD。嗯。嗯，拍緊多。BKD。你好，你講咩？個向向這 BJK 啦，BKD 咧？啊個這樣咪袂記得啦。無誒，是 Dato 啦。 Dato 無是 Dato 啦。Dato 你是 D D D A T O 嘅，還是 D A T？哦，無想哦。本來我講了是 D O 嘅。哦，就本來應該是 D O，OK OK。OK OK，咱 Dato 誒，咱我毋知是毋是阿龍，咱是毋是頭一擺有 Dato 起來咱嘅節目啊？我記得古早有 Dato 嘅咋，真正古前有一個 Dato 嘅，BJK 這個 BKM 嗰個咱無拄過啦，啊，伊也無舉出來講嘛。哈哈。啊！哇！ Dato 我記有一個啊。是啊是啊。我是 Dato 是我爸，我爸是為做 Dato 啊嘛，伊是有孫的時嘛做 Dato。個了。哇！等下我看係係啷嘅小英個啦，去阿阿韓加我我哋都係邊個位冇用？就袂著，等者先。 OK，當今咩？我欲問啊，我欲看問一組人做啥物物件，攏到到底彼个媽媽咪呀內面，一組人演啥物物件，咱知啦，咱知一間啊，這爸比臭爸比呢，啊 Gordon 呢是做 narrator 啦，我會記嘛。啊，逐晚咱有講吳金是翕嘅做 director，做啊翕翕兩翕伊 video 加 editor，then 我看我會記喏。但我知啦，啊，這個 Dato 啊，這個 lemak santan 我知啦。欸，Dato lemak santan 是紅的是 Dato L lemak L 嘛 S L S 咯，L L M S 新的紅 lemak santan，第阿 Dato 過一談 L M S 哦，就是 lemak L M S D。lemak santan，你 lemak santan 是伊一其中內面一個查某啦，會會教英的查某。有兩個教查某。哈，伊內面有兩個嘛？伊其實你是大漢的細漢，你做內面的？你知影？伊兩個姊妹。媽媽來。哦，伊是媽媽，對對對對，伊是。啊，耶穌出來殺人，愛殺人的。哈哈，對對對對。對對，OK，所以伊做媽媽，你爸爸爸爸是哪？爸爸是這下，把你個行走的你老姑娘。你講個無是，Lim is Dr. Lim，Dr. Yeah. Dr. Lim 是個 Lempah Udang，所以伊是 Lempah Udang 加啊，這 Dato Morli 是做爸爸媽媽。你兩個查某是怎呢？兩個查某？有來行點啊？你是玉蘭，嗰一個無來。哦，所以一個是淡仔彼个蘭花啦，了啊，了了個後尾這邊咱的若這坐佇彼邊，這布魯達帶咧，布魯達帶有做，哦，布魯達帶做咩？咩伊做 character？媽媽的朋友嘛，媽媽起哄啊，哈，然後伊伊超客嘅問起哄嘛，哈哈哈，對對對，了了個有個啊。啊，你名咩啊？哦，油茶啊，嘛是學金咯。哦，對對對對對對，家己要做，家己。就你家了了個另外一個是啊，係個 doctor 名咩啊？Doctor 恩啊，即爸爸爸爸老君，所以你佮爸爸老君做兩個囝婿啦。做兩個囝婿。嗯嗯。了了，個這個啊，酒茶呢？酒茶有做咩？ Storekeeper，storekeeper， storekeeper。伊賣伊人花。啊，對對對。賣 sarong，賣 fence。啊，對對對對。了 uncle 咧？ Uncle。 Friend friend。你是做朋友朋友。你是是以前到底歡喜唱歌，還是你做做演可呢？啊，朋友。朋友咯。啊。你個講咱無講過，欸，你有冇欲問下一間喎？你會使叫啊，這個嗯，唱歌，啊，你名咩？啊，composer 名咩啊？當咱好像名號名。水靈。啊，水靈，水靈，你使叫水靈來頭前就欲問就無？叫欲 off 先。嗯。水靈啊。 Off the sound. What sound? TV sound. Mute 啦。嚇 mute TV 聲對。你雖然無佇咩，我看著伊嘛，幾來者我欲問伊報伊的歌。雖然望頭尾我看到你跤，OK？雖然就到。等你做學樣 mute 一下先，先 mute 啊未？鬼聽著個喎。準備 on 先 on。啊，OK，off 啊，啊，等下一等下嘅 remote off。Then 到底水靈水靈來者，水靈名名 Helen 啊？Helen。有冇埋聲啊？Helen，一聽著人哦。誒誒，we can hear, can you hear me 啊？誒誒誒，聽著 John？會聽著會聽著，我欲問 interview 這個 Helen 者，啊啊這個水靈者。來啦來，Helen，你歹勢啦，John。你歹勢，OK 啦，我免看面，你聽我，你聽著我嘛，你聽著我，我問你講嚟啊。你是你 inspiration 按怎來？ How do you get your inspiration？哎呀，免歹勢啦，都青衫。哎呦，啦。請請，古早係啊，古早我們啊，wedding 啊，no wedding 啊，接底啊，接底。嚇，對，閣再請，閣再請。 I 學茶嘛，啥咱是 right 哦，you want to go and 學茶啊？Then you have to go to the auntie，請來啦來啦，拜啊拜，來啦來啦，去請伊打你下啊，啊打 But I'm encouraged. I don't like to be in front of the camera. 哦，不要叫我拍鏡裏邊來哦。 I remember when I was small, I used to watch them. Regarding the inspiration. 啊，inspiration 佗落來。 Yeah, because this is something I have done for the State Chinese Association for the Baba Nyonya Convention. So at that time, I was trying to think up something more unusual. Instead of the simple choir or something, it's got to be something that's more memorable. So after I came up with this thing and we perform it, it just seems such a waste to simply leave it and do not resurrect it. 嗯，所以你聽講講 perform 一擺了就無了，所以你想欲 record 起來，so that 伊會 live longer 啦。伊會你啊，對對。你不要聽緊話喲。欸，聽袂著啊？ Tapi 伊有 hearing problem。哦，OK OK，哈，OK OK，無問題無問題。OK，了了，你是頭頭在 start 時是 for 欲做好這個 2017 的這個 convention。 Correct for the convention。哈，了你按怎提彼個無相，按怎揀無相的 song，無相的歌，就 for 你的 show？ How do you choose the songs? Ah, actually, because this is supposed to be a Baba Nyonya thing, and I cannot simply compose a song or just simply pick any song that is not well known, not a Peranakan well known song. So in order to suit the purpose, I changed the lyrics because there is no copyright for Peranakan songs. So I can just change a bit here, change a bit there to suit the story. 嗯，你告訴啦，嗯，OK OK。 The melody is the same, John. 啊， So 你啦， I think the 人有啲 familiar 了的，嚇。 Yeah. And then just change 伊 lyrics to suit 伊 storyline. 嗯。你 take 落久啊？你用 took how long to compose everything? How long do you take to compose the? For this show, I did not compose. Oh yeah, that's right. But you still No, for be your arrange, convention. huh? For the first time when you compose for the convention, how long do you take to prepare? When the inspiration comes, I don't need to prepare. 嗯，搞到出搞到來啊！ Comes in the middle of the night, and I will have to just simply get up, go to the computer, and then do what I have to do because comes morning, I would have forgotten all. 哦，所以到底 computer 會寫寫你是寫伊的字，寫伊的 lyrics 啊是？ Yeah. So you wrote the lyrics. Yeah, John. So On the 伊寫 computer, the lyrics because 伊有 the music already. 哈哈哈。有 the 伊咪 inspiration。伊咪是特別 arrange 講，OK，這條歌先來了，可能別條歌，按呢款別條歌，所以特別有想按呢款啊。啊。So the inspiration comes 伊 spontaneous 啦，這個有功夫的人哦，來都是來了。哦，伊是上個上個上個人人去。 Inspiration 無看點聲。哈，上個接鬼呢啦，無接到死，接鬼死起來了。來了。 Yeah. And then if you don't write it down, 還袂記曉定，哈。袂記曉。啊，I see, I see。了了，你試你嘛是得等真濟年 after performance，攏做幾個 performance 佇彼个啊 convention 時，像 perform 一道了就無了。啊。 That's why 伊會 resurrect 伊個 project 就是拍算啦，無夠人看到。對對，because 伊無 record 起來 during the conference，所以真拍算咯。啊。所以咱會使去看，人去邊個鏡網頁看這个 link，我放這个，咱這 episode 時放這個 link 特別咱會使去看者這 video。啊，媽媽咪呀！媽媽咪呀！欸你，所以做咩事你講媽媽咪呀咧？這个名咧？咱佇這條佇想，because it actually was supposed to be a Baba Nonya love story，tapi 無 catchy John。所以咱這條 brainstorming 的時，咱想到，because the main character 是媽媽嘛，啊對。困了，嗱，伊困起啊，你看伊。欸，這暗咧就。 So because the main character 是媽媽嘛，and then after that 咱想到哇，catchy 嘛係媽媽咪呀，but the way we spell it is different 咯。啊，趣味趣味趣味。趣味啊！咱伊個是 musical 一下了誠好啊，你講咯。嗯。啊，了了，彼个彼个媽媽咪呀，彼个阿嬷的媽媽咪呀 musical，本時啊，伊會查某欲交緣嘛，啊，所以我本時啊，查某欲交緣，所以啊對上名咯。哦，OK，明白啊，明白啊。Then 你人是阿 Gordon 你按怎 involve？你講淡仔，你講這，你講你轉去檳城了，你甲啊有 participate 甲你姨叫你。啊，我舊年我都 involve 了，所以啊啊，Adrian 會好你看啊，過過一个 video 我人做，彼个啊讚瑪麗讚 medley 啊，彼个本是好看啦，所以彼个是我第一版的，了我一道倒對去時，啊 Helen 講哦，伊欲做一个爸爸 Nonya musical。啊，所以我們對咯，我對人做咯。哦，所以頂頂當冇 involve 過了誒。啊，彼个讚瑪麗讚 medley，係你 link 啦，哦，較了人來看。 OK，我去你个 channel，我係你 link。I see. Then 啊，這个啊，這个 Datuk Mali，咱個山山 lemak santan 按怎 involve 咧？怎叫你？我金。係啦，瞧。無，不是。lemak santan 個 convention 伊本是做媽媽了。哦，伊 already 了哈。真正夠做戲的。所以住住，你人是住住是做到對上 character？啊，這這人上 character 你有 performing on it，tapi during the convention 我無做啦。哦，I see。tapi 你有去啦，你有看啦，你有到佇 convention？我去。Yeah, okay. Tapi 上個這個 what is it？lemak santan 伊是做媽媽了的，做 convention 人打手啊。啊。嗯。 So lemak santan already 有 experience 有經驗了啦。啊，伊拄才伊 perform 他的 video 的時陣。哈。咱無 script 予伊的，你知？哦，家己講的。啊，了了。來 real 啊，你講呢？我較驚了，我聽你名你翁。我翁去倒落啊，當今，你講囝仔去倒落啊，當今都無看著伊。伊對去睏了啦，小暗了。哦，對啊啦，對啊。哦，對啦，給用啦，呢。哎呀，未用的翁，按呢反正袂免你都久了。無，咁毋是老戲咯，哈。咩是暗暝？暗暝哦，阮阮咧等哦，The night is still young 就。啊，伊是半暝後的。佮欲食 supper 過啦，我人，確定。呀，你到咯。我 actually 我到佇 America，我食 breakfast 呢。哦，你佇 America。哈，對。Then 啊啊，就人講問題問哦，關鍵攏攏攏每個人的這個啊，你頂咱啊啊，等咱當你 switch gear 者，咱欲講 about 你 Peranakan 的物件 itself 啦，毋是講干焦，毋是講干焦這個這個 association 啥物，你人按怎 self identify as 家己 as 爸爸是娘娘？你啊，你家己 heritage 是按怎？你家己想，咱咱 start 到佇啊，lemak santan 的起先，你厝內人絕對是爸爸娘娘。我媽，我媽。哦，佮我相。啊，我細漢對好聽滿了，袂咬老的。哦，袂咬老。啊。 OK。我細漢八九歲就曉穿滿了，了啊，我的 auntie 養甲了有 aeroplane 的。哦，飛機飛船，送去飛船。送去娘娘，所以我人叫伊，其實你 aeroplane 會倒，啊，auntie 人會倒甲了，伊會無倒過，我當去。伊無了，我嘛無了啦。伊兩是正毛還是下假一環呢？正毛來啦。哦。啊，古早嘛哪有下假？哦。當今爾，爸爸本會做娘娘啊。了，你家己本身呢？你感覺著你的媽佮你媽這個爸爸娘娘會教做影響你誠濟啦，出來煮食咧？啊，樣𠢕煮，了來共我，我是𠢕藥爾，無𠢕煮啦。你𠢕食，你𠢕食？無𠢕食。閣無𠢕食。𠢕講話爾。啊，你 suka 食娘娘物，啥物物件最 suka 食？ Lemak lemak。哦，lemak lemak 誒，lemak 煮彼個啊，英菜，彼個特別我毋知叫咩，彼個 bayam bayam 菜，把 heavy bayam 菜，淡薄淡薄係 lemak 啦，煮彼個 bayam bayam 菜啊，都就，伊叫你叫咩啊？Masak lemak bayam masak lemak。哦。我 suka 食彼個，我當然我真食少年食彼個。你嘅 sambal 啊，sambal belacan tumi 啊 happy，actually 是 sambal happy tumi 佮 belacan 係那個番椒，你 sambal belacan 每日差不多相味素，了是 after that 你加下咧啊啊 santan 落去，那麼糖，啊煮 lemak，哎喲，我突然食咧，我啉伊個咧咧 santan，我嘅啉成個湯咧，成個 soup 咧。嗯，我見食。來咯，欸，我7月尾會對啊，啊是閣再去考過個，食甲成個破肚呢，我逐擺都去。了閣有，等我看。月。七呀，對，next month 下個月。快快呢。嗯，then 啊，Gordon 呢？啊，你是咩？你 suka 佗位來食？你 suka 佗位食？啊，會使會使啊。你，若是講我去揣你啦，咱欲去食啊，欲去食娘惹食，你欲帶我去佗一間？介紹我去佗一間去食。欸，一間過。哦，特別你家己 favorite 哦，你有 favorite 哦？我無 favorite。 OK 我上袂啊，是啊呢。人你嘛問我，我上袂啊喙。袂啊喙係咪欲食？袂啊喙是啥物意思？毋知啦，甜還是鹹還是啥物？哦。啊，叫人較𠢕啦，伊𠢕煮啦。哦，是啊。叫人蘭花，蘭花。啊，蘭花較𠢕。蘭花就得咯。蘭花走去得咯啊，一堆啊。好啦，後邊了，後邊了，無伊走去倒來過來，若無哈，若欲看伊者。哈。啊，蘭花𠢕煮。蘭花𠢕煮，蘭花來講話，你家己？我媽，你我媽都名只教，我嘛是你娘娘。你的哦，所以你媽是娘娘咧，你爸爸是娘娘，爸爸。無無。哦，較這你媽，哦，OK OK。但係你媽，我本是想啦，你我本是什麼？我感覺雜症嘛，就是就是伊，我有參到，我的媽是娘娘，我的媽本是娘娘，我的媽就是穿彼個有寫咧啊，送過背準的。我的媽嘛是娘娘，我的媽，我的媽，我的媽，為了娘娘。我爸都唔是。你欸，哇哈對哈，我的媽你看到 John？啊，欸欸欸。啊，伊媽。哦。啊，對對。啊，會看到無？無無啦，隔了 John。會會看到，會看到這邊。啊。我。所以當今那是 actually 大伊厝的，所以小英他們看了。哦，這是伊厝。伊厝。哦，袂怪你，哦，OK，是家己厝小英，OK。哦，你係你 location 是你厝啊？啊，啊，你看伊是真啊，啊，是真個水嗬？伊是真是 mother of pearl 咧，你看。欸，來，予阮看者是真，啊，頂阮看會到，若在到烏金的邊仔去啦，哇！對對，會看到。欸，叮當哦，等啊，10點幾啊，點聲個準哦。啊。點聲個準，伊家己玩呀，伊家己伊家己教的吼，就會人手。無啦，就玩的啦。哦，就 Q 伊，我我。哦，OK OK。哦，伊尾伊落來真嘅是你個拖起來就對吼，伊個在個個在拖啦。哈哈哈。OK，then 你你講的是真嚇。哈，你就就講的是真哈，就就人的是真來，是毋是你講的是真？佢用好了。蘭花啊，這個 lemak santan 每你看，是毋是你講的是真？啊，是，好啦。你講 sense。哦。 John 都無 understand lemak santan 每 question 是真正奇怪的，你無 understand 到呢啦。 Grandfather's clock 嘛，嘛是叫伊講的是真哦。但是我問佢用哦，佢用哦，會用哦，會行過哪一點聲咧？準，伊毋是一直準落刀呢，就伊點聲是點點準的咋。嗯，準好啦。恁恁你啊，等我啊，這個呢，啊，Adrian 你家己呢？你你啊，學金，嗯，學金。我媽就是啊。伊成個我娘你看啦，你 trace back 就是較坎坷啦，伊拉穿個白啊，物件了，了我伊媽的 side 呢，我 grandfather 就是 French 來，哦，所以你講參參加這這哦，啊，特別 So from my mother's side, it look like I think 食 Nyonya because 我媽食老酒 Nyonya 菜，他們都食老酒啦。哦。有啦，有啊，咱老媽。對。所以淡薄啦，所以 lemak santan 淡薄。啊，你這個 uncle 呢？uncle，你你家己呢？你的 Nyonya identity 講看。我的媽是娘惹咯。啊。所以我細漢時，成個房間我有帶到我媽咯。你媽是你外媽來嗎？啊啊，外媽，我的媽子媽子啦。哦。啊，我的媽的朋友。所以我的媽逐個來我的厝啊，我我較大嘛。又來啊，就煮娘惹粿啊，因為我學著咯，我學著本啦。南粿啊，做白辣酥酥啦，因為逐逐日穿娘惹衫。然後啊，三個嚇，覺得彼物件，我所以 influence 我，所以我 suka 食娘惹粿啊。所以我第一 suka 食細漢的就是紅菇。哦，袂怪啦，你是紅菇粿當今。欸，當今吼，我我我閣帶你一個，閣另外一個爸爸起來啊，另外一個爸爸就是我人檳城福建的 regular 來，就是閣是另外一個老君。咱英國中歡迎英國中。你欲開麥啫，是？欸，當伊到英國，英國 Hello，大家好，大家好。你誒，英國中你看這間啊邊仔嘅 Gordon 啊是到佇 Cambridge 哦。啊，Oxford。啊，伊到 Oxford 這個。哦，但啊，你會認我厝了。哈，無問題。This one 啊，Gordon 是到佇 Cambridge now。咱嘅住住佇 Cambridge。哦，啊，Gordon，Gordon 是哦，Gordon，臭臭爸比。伊名做臭爸比。 Hello，Hello，大家好。誒了，我我我我較話，但係你講起你佢我煮南面今仔日。哦，煮南面哦，你看。我欲慶祝我媽的生日，特別我媽的生日是落是 actually 7月的，特別7月就轉去馬來西亞了，咱無無袂參加伊，所以可能我我我規間厝，佮了我客頂佮了來，所以我嗯哦，玩了老所以咱咱慶咱慶祝今仔日咯。啊，今日暗啦，今日暗啦，毋是聽日啦，我猶未褪伊豆芽佮伊的菜過啦。老抓一句咯。啊，了，你你的厝，你有厝內人有 part of the association 咯啊啊，英國中。啥物 association？ The Straits Chinese 誒 association。 State State 哦，States Chinese。 Straight Chinese 我看者，Straight Chinese sorry sorry。 Straits Chinese。我想無啦，我我無，我我毋捌聽過。我我的內公佮我的阿伯佮了伊人subscribe to 聖誕聖誕公司啦，佇 Beach Street 彼邊，所以伊人有有伊的名牌佮了有擺佇彼邊啦。誒啊，應該講你的爸的邊是 Peranakan 啊，還是你媽呢？儂儂邊。儂儂邊，哦，這你爸名咩？哈，爸咩？哈，有可能捌的哦，有可能我我我你爸爸咩？我的爸是陳年強，陳年強，伊的哥是陳年祥，陳年祥。你爸咧？啊，你講咧？你講。陳浩基，陳浩基是做陸軍的。伊是做 treasurer 佇伊聖誕公司，伊做 treasurer。嗯，捌聽過伊名。嗯，了伊伊退休的時做工佇 Port Health，逐逐擺船入來時，都欲伊都欲坐船去去看，佮了一個外國人看伊人有啥物病啦，去拍針的人啦，還有一道伊跋有一道伊跋倒佇內面海，伊袂曉游水啊。所以伊的好朋友是我的外公，我的外公本是做工佮伊的，我的外公啊。頂擺較少年是做 bodybuilder 的，做 bodybuilder，了伊伊跳入了跳入了save 伊哦，佇水伊的好朋友來嘛。哦，去救伊。來來來講佮外公是是好朋友來，所以兩兩兩客頂真正。哇，真親啊！啊，真正親咧。哦，趣味哦。嗯。誒，或者諗去 one on one 咧，嗬，佮英國中。梗係 boring 這個，無啥物無啥物歷史啦。過無有啊有啊。嗯，then 等我看過就是啦，啊不唔，Gordon 應該是上加你姨咯，你對毋對？你你 Peranakan 的 influence，佮了是到你媽邊來本的對。啊，是啦，我的媽，她叫我臭爸比的，是我姨的媽。 Then 你家己按怎變做有興趣參加娘惹物件？你 since 你是你媽邊啊，你是 because of 食加還是啥物物件你有興趣加這 Peranakan 搞做？無真濟啦，較濟是只食啦。所以我是講啊，是啥物食？啊，薄餅啊，這種飯啊，你看咯。啊，薄餅是豆腐炒來嗎？較濟啦，特別無伊的豆腐絲咯。哈。薄餅是較濟是菜爾，特別阮若是食春餅有有有白啦。對。春餅有白啦。我是較食啥物物件？Roti babi。啊啦，我是較食 roti babi。欸，roti babi 是娘惹的物件，應該是啦名。真正快就辣的哦！我 baru 食爾，我下個我我我 baru 食roti babi，我去巴當去食彼个查某的 roti babi。你 baru 轉來呢吼？我 baru 轉啊轉啊下個月轉咯，下個月轉。所以趁啊我蹛蹛這邊，趁啊是熱天嘛，我熱蹛佇英國熱天到甲冷冷嘅時，我閣轉去馬來西亞了。啊，特別 roti babi 我食一个啦，一个啦，伊切去做糕地啊。我食一个呢，我都係熱辣個半死啦。你頂到就是按呢，是當今老啊，敢若。我無啊，我頂到就是按我無啊，我煮老我煮窯爐啊。哦，是啊，我會，我規地 roti babi 家己食個了份會。會啊，哎喲，我 struggle to finish 啊，我要特別食個伊紅毛豆油特別是 actually 係就白不溶啦。啊，對對，彼个叫啥物啊？彼個係一種的豆，你紅毛豆油那款的 sauce 有一名喲。春餅。哈，你有有那个，毋是春餅，有那個 roti babi 的啊，伊啥淡薄酸酸淡薄，是毋是？你上個紅毛豆油啦。哦，寫南出啦。伊伊是毋是關紅毛豆？Maybe 又酸又辣。喂，伊就是上個南出呢啦，一定。嗯，是哦。這是淡薄人聽到聲是，啊，寶劍店，寶劍店是到底，等我看寶劍店是到底北海北海不啦？寶劍到底伊 clubhouse 位彼邊嘅，到底係一個一個話，欸，Rose 按怎講啊，Rose？我換小英啊，我係話我係講嘅小英。哦，你講你講小英對，你本來那間的會講小英，特別我未 refresh，我未曉 refresh，因為我的 screen 另外一個 fourth screen 死去啊，無 battery 啊，所以我未過去，所以我未 refresh，我毋知怎 refresh。Then 啊，你真的呢？你你你在啊，這个寶劍店，你有參？這个你出來然後有參這个檳城 Straits Association 檳城的誒誒，無參這 association 咯，無啊？我的媽是一個真正 modern 的款的，because 伊70年代時是teenager 啊， Rebel 伊若食 suka，無伊若 suka 穿彼个 by 60年代時，人就 already 穿彼个哈啦哈啦 mini dress 啊，了伊時70年代時就穿彼个 bell bottom 啦，伊若是真正 modern 的款的就我媽。特別特別伊娘娘款式出來是食物件的時，食物件的時拜的時，大日子的時，係娘娘款是fashion 特別我媽是穿毛的，伊伊的規個the whole life。哎呀，拍生裏邊我看到伊小英嘅，你講嘅時候，because 你講就人導呀，你講你講你講嘅 story 這不然那個你這爸爸 story，誒你講是爸爸。嚇是。嚇，你講下你講嘅故事啫。我的外媽從外講，𪜶兩邊嘅了，兩邊爸爸娘娘嚟。我講咧就是馬蘭出世的，了伊媽伊人講是馬達的人來，伊就講 Indonesia 的一個 tribe 啊，的人來。伊人講伊真正烏的，烏金烏金的，伊的媽的。那看那入心。做來。個緣投。啊，了伊伊們穿上上月咯，了我當地含沙龍咯，了無啦，我的媽們是我的外媽們是穿毛就無得頂無當地。伊伊家己看 P. Ramlee，伊無看唐人戲的，我的媽，趣味啊！因為我會記我我我的媽啦，以前我毋知按怎叫，伊是以前伊毋是上個，我的媽是穿半長底咯，啥上個伊穿穿滿了頂面才 kebaya 按呢啊，特別我的祖啦，毋是我媽，我的祖呢，伊是穿長長的，伊舊甲伊呢的位的就伊的衫，伊頂面衫。哦，那麼你人講半長底是係你面頂的位？哈，對，特別伊有一個名哈，哈，咱問咱个這 association 人看，伊有名，你知毋知我講啥物物件？伊的衫是長長的，伊伊毋是上加，伊毋是上加 kebaya 的穿個落去，你知哦？哦哦金，你知彼个有有一名哦，欲走啊，這不如特大欲轉啊。對對，先換了。哈哈哈。我就愛去走。哦，我就愛去走。哦，OK OK，拜拜，布魯特大。你你你知哦？啊，奧金，這意思。 I think 伊是叫 baju panjang。哦，baju panjang。啊，baju panjang 伊遮長的伊 kebaya。哈。長衫。長衫。 Like at home 啊，我厝啊，伊人穿短衫咯。短衫 with a big pocket in the front, like my mother. No, big pocket. Yeah, two big pockets. 哦，小女嗬， Cash。 When 人其實 wedding 係咪啊？Then they will wear kebaya 唔 like 是，你看你 kebaya。無穿咧面衫。哦，無穿內面衫。哎呀，所以 pocket 是紮起來。哦。啊，講係講小本㗎。個伊無穿內面衫，所以頭前兩個 pocket 是紮伊領頭。對。哦，原來是。啊，入心。 Camisole 啦。那馬散單就講到領頭嘅咩正線去啊？你看。 So when 伊人穿 kebaya 時，also 伊人嘅 camisole 啦。嚇。 Normally 人做嘅就水 embroidery。哦。 So 人有 pocket in the front。哦，OK。 Then 個穿這個 kebaya。所以伊 pocket 有影只正，伊個 pocket 嘅 purpose 是冚伊個領嘅。係鐳啦，小鐳啦。我想講是，我想講是，你真係當今。當今，because 有個衫當今咩？因為有一個上啊一個一個 pocket，好你下你 push up 嘅落地過過紙嘅嘛。阿姑無 push up 嘅啦。係啦，伊是講係物件啦，蝦米啦，地落去咯，然後古代的人嘛是無無 show off 按呢咯，當今的。欸，特別咱講咱穿嘅，嗱，你看你當然穿嘅嘛是一淡薄。我欲予你看一個 photo。哈。哦哇啊！Dato Mori，哦，這是攏 2017 的時啦，嚇。這是哈，這個我的查某。哦，你查某兩邊？兩邊我的查某是大查某，佮我兩個查某，有仝的，無的兩個，有我。哇，媠咯！這是蝦米蝦米？樣式細漢的時哈，伊媽無予鉸頭毛，特別哦，特別是送過。哦。所以暫時啊。咱送送回娘伊去 kindergarten 的時，直接直直叫伊鉸頭毛，伊講袂啊，我媽的咩？哦，樣特別食，我就是問淡仔時，我問看是是正正毛正送過是假正毛是假毛，講就是正毛。這是正的，這是。啊。欸吼，actually 吼，我閣看著一個 maybe，我我看到有咧遮濟人是當今的，他查埔做 BB 的咧，按呢款的是吼，會會會 sketch 啊，樣穿的咧假頭毛啊，按去佗會揣有特別所在做的，還是按怎的假頭毛，看到差毋多像的無，樣穿的會型。啊，你就問伊人啦，我嘛是欲揣。啊是啊。假假煞老了，未變人弄都。哈，較型吼。按都未對啦，新加坡有啊嘛是佇揣揣無。吼。欸，學金有哦，學金有空頭哦。啊，有空頭，學金。這邊豆的哦。哈。你有哦？啊，無啦。啊？送我啦。你發生單。John 我一個小英這邊啊。哈。這個賣掉。啊，哇。啊。 Okay, so this is the committee of the state Chinese, one of the 啊，講呢是我咯。哦，你看我的無？看我的無？看我，哈哈哈，哎呀，啊，OK OK。 Reflection 嚟咗，啊，所以伊個這是伊個 committee member 是人咯，啊，看人穿衫了。哦，欸，你其實嚇，咱爸爸爸爸爸爸穿衫是穿咩？穿 batik 還是穿咩？ I think 較久的爸爸喲，伊人真正 suka 紅毛的衫，伊人無穿 batik 的。哦，穿紅毛衫，所以穿衫 suit 啊，是你定。是啊。 像 bush jacket 你看真 smart 的，伊人愛對紅毛款的。所以當然 for 成個 function 上面，guys usually 穿 batik 咯。哦，是。I see。你特別我係看我聽到你，我看到這 video 話你講彼個你穿的啊，你家己做彼個用彼個啊 kebaya 的 motif 做你家己的衫彼個。 So what happened was 我真 suka embroidery。我本習慣喎。真正媠嘛，sulam 了伊都伊看起來真媠。Tapi the problem 是，若是傷花啊，淡薄穿啊，伊真歹勢。特別若是你是阿婆，那咪是免插伊咯。若是我是阿婆，那咪是會穿個咯。 So what happened was，我有一個 tailor，我 managed to find and then after that we sewed the shirt because when I did that shirt, you see, I think it was back in 這幾年啦，十幾年啊，是啊，無無人穿按呢款的衫。啊。 So I thought it's something new, you see, because 伊成個伊 Baba Nyonya culture 當今你看真正真正 active 嘛。啊。伊真伊真正 active，所以 there's a revival, isn't it? 啊。 Because 伊 kebaya 欲去 for UNESCO tangible 這個啥物個啦。So 你看本來當今本真正濟 Baba Nyonya restaurant。對啊，對啊，對啊。真濟。Yeah. Yeah, so there's a revival. So when 我做一 shirt, they see how can we actually use that motif to create a shirt for a man. So 我 try 咯，experiment 咯。出來好看嗎？呢衫？好看好看。你你做幾條？做一條，還是你閣加做？無，so from 我做這一條。So from that on，我 because I'm trained as a designer. So 我是 graphic designer. I also paint. I can also cook. Design 啦。 I like the creative side. Yeah. So 我有 design. And then 我 design 我 send into Indonesia and 我叫一個 lady 車伊 sulam 予我，真正真媠。啊。你講我予你看看一個啊，毋知你看著當，咱看著我小英哦，正我甲了聲，你看著我的這個 kebaya 哈，我這是一個 designer 到底吉隆坡的 designer，所以我伊伊伊是伊課是成個摸包做咯。啊， tapi 真貴啦，我無買。我無我我呢去 try 呢，伊伊伊名叫咩啊？你無買 John？我無買，我買八條，我無買一條。我是講，哎呀，買我無物敢穿喎。阿明姑姑穿一擺會啦。了，若你看這伊的這 kebaya 媠哦，大波的 kebaya，閣有閣有若這紅的閣媠個。欸，特別這是大波啊！哈，大波一個透明的，佢死都唔敢。死都唔敢。你唔敢？可可，我覺得可可。這個 2022。 22 啊？哈，伊名咩哈？伊名係咩去啊？攏總會叫伊個 design 講我穿我買是啦嘛，這我去拄是啦嘛，這是我穿的彼衫。伊名咩去啊？他們看伊啊，比哈蒂，比哈蒂。哦，yeah。比哈蒂是伊個所以你買這條哦，John？我買呢，我是哪你話這伊是長人衫，特別 sequin 就好了。我去 test，我買是我買一條。伊是摸。哎喲，輸啦，彼個 bunga。媠哦。媠啦。啊，then 我閣有買啊，閣一條我買，青成個。呢？嗯。欸，走去倒落去啊？這個無，這久無看到倒擺拄位啊。啊，這個張飛無甲穿，這條。一個 different 啊！啊啊！這 this one 係我 favorite，這成個我媽的會會摸的。 Sarung。哈。這媠咗。這媠。欸，媠媠。媠哦。所以得咯，了我去我我毋知啊，這是等陣 post 嘅，because 我我這嗱，這是我到底有一個 event 的時，我去 meet Sheila Majid fan club 啊。然後 meet 到 Sheila Majid 啊，嗱，你看 Sheila Majid，等我看，等我揣著啊，there，你共 Sheila Majid 看著，爽到我爽到尾翹個爽了啊！OK OK，來，就對佢說 handsome handsome，我是個你你culture 曉，毋是講，毋是講我講，我欲十擺做咩事我有興趣欲去穿，因為我淡薄我較叫歹勢本，because 淡薄誠誠 garang 啊。所以我無我無物我無物敢成日講啊，穿欲穿伊的，我想家己歹勢本。Then after that 我感覺著講伊的個 U 伊 approach 個 unique 啦，伊 cut 係咪個了是做用這個娘惹的 style 的衫做，tapi 伊家己的伊 tapi 伊的 cut 伊是用對做查埔的 structure，tapi 查某的 design，I mean 咱娘惹的 design。 So tapi John，伊會使做，伊會使做，伊會使做 designs that are less floral. It can be cranes, can be birds, can be anything else 啦。查埔本會穿咯。對對，tapi 伊是，young designer，伊會較 shocking 淡薄啦，所以伊一頭 tapi 你這是 totally 我逐擺細漢佮大漢咧，我就是想講，按怎我我的我的媽我的媽的衫會摸按呢媠，tapi 我無通穿成我媽的媽的的衫就，啊所以我買的 shirt 就是咧，because 我感覺伊色甲伊的 motif 個咧，我真 suka 嘛。真 nostalgic 啊！哈對，所以穿咗成個人哇哇 connect 到我家己的 heritage 按呢款咯。你嘛是有，伊嘛誠媠誠濟。哈，是咯是咯，我有看著伊的 video 本。Then 啊，我欲問 Gordon 當今到佇臭爸比到佇英國，你有成日講有些想念爸爸娘娘的物件，啥物物件你有想念？你是當真 permanently 蹛，還是你是轉去檳城是 visit 爾啦？我較濟是蹛佇英國啦，所以我是轉去看我的家己人，家己人個了啦。啊，所以我蹛英國較濟我是無對這个啊，這爸爸娘娘的啦，because 這邊較了是紅毛人啊嘛。So 按呢啦，你會想你家己有煮啊？啥物想欲食是家己會煮？啊，有時有啦，所以有時我去啊倫敦的時啊，我去 Chinatown 啊，去食啦，看有啥 Malaysia restaurant 啊，C&R 啊，啥物。哦，英國中咧，英國中家己煮啊，定英國中你家己煮啊？我家己煮啊，我家己煮。欸，我欲問這个Gordon 啊，袂記伊的花名，爸比臭爸比啦，臭爸比臭比，我知是爸比，我走是拄的物件。你蹛佇 Cambridge 有啥物馬來西亞的菜館無？菜館是 restaurant 啊？哈，對。啊，無啦，這邊無。有唐人的啦，唐山啊，唐山。有唐人，tapi 是香港的啦，較濟是香港的人啦嘛。還是中國的啦。你講 C&R，我會過逐逐擺去 C&R，佇倫敦嗰邊嘛，哈，我本捌去了。啊，C&R，但倫敦較濟啦，馬來西亞的菜館。這邊啊有兩間，佇 Oxford 啦，有兩間的馬來西亞的菜館，一个是叫 Chang's，了閣一個我無佮按呢 familiar 是，伊叫 Kopitiam 新的。哦，紐約有一間叫咩 Kopitiam 本啊？紐約，是咩？紐約一間 Kopitiam，伊是檳城的人。啊，毋知是誰的 franchise。毋知誰哦。伊是檳城的人啊，伊我會記講伊的厝內人頂到是開隻芋頭佇彼個 Gurney Drive 彼邊的。哦，，OK，啊。恁到底啊，這個阿金。啊，來。你人啊，這一年你的這个 association 啊，有啥做勞作咩？到底呢？還是攏是有 convention 時間做？啊，有 activities。So 上個 recently 伊人baru held 一个needlework how to 車伊花 for the kebaya 按呢款，所以伊人定了 activities 啥，certain times 伊人 learn to 做白肉粽啊，伊人有 cooking class，伊人有 activities 啦。So the con it's not only the convention 呀。 OK，所以平常時伊是就係會做 frequent 啊，就常有 activity。 It depends on 伊 clubs because 伊有誠濟物件，so 上個有 subcommittee 去討這支，so 這支拜鬼拜鬼按呢款伊人來 to the association, so they will learn how to play the 這支 games 按呢款咯。Sometimes 伊人有哈。Yeah, so 伊攏有誠濟 activist 呢啥呢款物件咯。嗯，欸，一支吼，我頂到我會記，我會曉佚佗一支，我媽有教過我佚佗一支，你知哦？我欸，我攞塔到正攞糊的一支，等我揣看，我去學看。彼擺是紙的嗎？嗱，伊嘛做做包掉的，等陣我講，這是我的後尾拄嘅了，是我的我家己 heritage 物件，OK？等我開予人看，我一支嘛普及一支，等陣我開我的 camera 者。我可以來做大街。對，佢叫來做大街對，等陣我你看我的，我的。 So 這個嚇，你講買 association 啊，lemak santan 本伊家自己的。哦，哎呀，我 I think 我就欲去揣你啦，lemak santan，你欲教我去做一支。來啦來啦，啊！嗱，我看我我看我看我一支啊。 Actually, speak Chinese 是是我噶。嗱，看到我看到我一支，啊嘛普及一支，共落落來。哇！伊擺呢新這個。欸，我無，我都無用。哦，你毋捌當著呀？我老虎啊！我免來燒啊！哇，梗係白，梗係水，你知無當著。我頂到是會曉佚佗，頂到會曉佚佗，當今我成個是無咩記啊。明若是我有機會吼，阿姊阿阿龍啊，把這一個 episode 叫人教人啦。係使嗬。教人。哦。欸，actually 咱會使問問我對檳城的時啊，咱會使問我對檳城的時，咱會使做阿龍，未必等有拄拄好有佇嘛，咱會使去揣哈？ lemak santan，咱去揣 lemak santan，了咱咱叫伊教人佚佗一支，咱咱錄一個 episode 就對面。欸，你厝到佗位啊？lemak santan，你予往一個區會使啦。嚇，你問講你幾號啊？可能我就 edit。講幾號啊？問講落未啊？area 就嘢 area。我係見。嚇？我係見。我係見。海海記是欸，幾 i 幾 island？唔是佢這個檳城是一個海樹來，我海記是一條路。不是不是不是，我唔是不是不是，你唔唔唔，海記是一個所在來的，佇檳城。哦。彼個 Victoria Street 彼邊嘛叫做海記咯，伊所在名叫做海記嗰咋。啊，是咩？是啊。啊，伊個海記是路嗎？海記是路嚇。敢會過？啊路一路當啦。哦，閣一邊。閣一邊。一條咯。伊予你猜啊，得甲得記的這個。你講會知呢，我就可以猜者咯。我另外一邊啊，另外一邊就我等就冇牙咯，我袂曉分啊。啊，你想了了。哦。嗯，一路當一路係。欸，阿阿龍阿龍，咱 contact through，咱會使 through 啊 Adrian，咱會使來來 phone 我。嚇，咱 contact 我帶你去，我共你講，你拄著 lemak santan 的，伊會教你真正真正濟物件，毋是一支爾，啥物物件攏會教你種。 OK OK。哪家靠話嘅啦，會曉嘅啦。伊食鹽真正濟了，伊食厲害了誒。伊食鹽濟嘅咱食味啊。誒。欸，咱個咪伊創開較濟個人幫配哈。啊。嗯。無啦，伊幫無伊幫配較濟個人創開對。配較濟個人創開。對對對。啊，特別叻啊！伊放配較濟個人創開對對，人莫去創開伊會配就會咯。欸，I think 會啊，頂咱會使去，咱手尾本咱去學一支者，咱會當仔問下，一一人這會曉撥一支。哎喲，做啊做你做我笑爾，because 我會記有一道啊，拄拄好我有佮我的二姑啊，咱看看著看著我的媽還是啥物𨑨迌一支，我去問伊，欸，二姑你會曉你會曉撥一支袂？伊講無啦，這是查某物件，為啥物問我？哦，敢若查對嗎？對，查某會使撥一支對。佇伊的腦啊，伊是伊是真正。伊伊是真正 masculine 咧，會舊啦，伊是去 camping 啦、fishing 啦，啥物做個了這個款物件。我拄拄我拄拄好去問伊，你問伊看欲輸攬無？好啦，阿姑了，若是一支是查某的，了查埔的跋筊是啥物？查查埔跋咩？麻雀咯，麻雀，麻雀，麻雀，poker 咯，poker，麻雀，gin rummy 啦，係咪？嗯。啊，了 lemak santan 哈。我別。你上加一支的呢？ colour 的，哈對，這個是素色牌，哈對，人講是人車橋。人車橋，OK，無那 class。啊嘛，哈對，彼個叫咩？四色牌，四色牌嗬。四色牌，對，你是淡薄的啦，哦，這不一支是較優秀，這其實一支伊差唔多上加麻雀。娘娘啊，娘娘娘咪娘娘 game。娘娘。所以你知唔知我買收起來，我真驚講，腹兜無去。頂我這只一年啊，你在頂到當今有淡薄，我感覺就當今個當時啊，就是講頂頂到是有一個無這 resurgence of 這個爸爸娘娘culture 嘛，當當今我感覺就人較 aware 淡薄啊，食啦，還是 culture，所以我頂到這時我是買是是個差唔多20年前啊，我買，我驚。我毋知，我叫我媽買予我。我你叫我，你叫我去買，我毋知。你毋知得得。我媽頂到菜店仔有通賣。菜店啊。菜店仔賣了，林定後邊誠濟，你啊你福福州媽暗嗰邊哦。啊，Julia Street 嗰邊。當然你去。不要緊啊。不要緊啊！去伊 Peranakan House Museum 去偷睇伊人的一支啦，伊人死，伊人死個血佇度頂嗰邊。哦哦哦哦。你看，你看，伊按呢英國當佢拄著鬼過真係，伊頭睇對來裡面換啲來邊過的嚇。所以咱了當佚佗時，咱啊無開15支的，當今是，予你開一支爾，就是了。對啊。是十五支的，真正。我知伊個著上個馬場呢特別有目睭的，嚇。對，啊，這個會曉佚佗啊。麻雀差唔多啦。啊，學金會曉佚佗，問一個。哈。伊會曉。我我捌你我捌你佇做一個 video 條 on 這支，所以伊真係 interesting because 這支哦，伊坐 opposite 伊人白甲有 partner 你知，所以四人佚佗捌兩個 pair。哦，對面是你 partner。 help each other to win 呢。哦。啊，伊對面的人 help each other to win 呢。哈。所以別 game 是無按呢款的，這支是較 unique 淡薄。哦，一點兩點啊，幫個啊幫個點講咩？成個 bridge，成個 bridge。哦，成個 bridge，OK OK。Then 我會記我當想到啊，你會使講啊作，我嘛頭來講作。啊，呀，一定愛疊嘢，疊嘢對，啊你作咧疊伊個伊個卡咧，哈單啊，對對對。所以手尾我感覺就咱特別學起來啊！你做這 video 是啥物？你講下你做這 video 嘛？一支是啥物？然後你會播啊，instruction 啊，history 啊，啥物？啊，播魔啊，播魔。嗰陣是按呢咯，第一條水水的毛啊，所以用撥 one round 啦，你是老魚啦。啊，then then 啊，是啊，你講，無，若是插牌的，伊也啲書，你插你欲去搬石本袂使，哦，你就坐，伊講你怪伊牌。邊仔談配山啫，坐到談配。啊，就伊了啊，這個哦，金你講你做的 video 包啊。 So basically is to explain on rules。哦，OK，好。rules。你你使共我講，或者你我等陣 through 啊啊，這個阿龍我 take 你 contact，so that 你會共我講，because 或者你做，當你做的時候，咱會使 maybe 佢就起來講過一道。啊。你所以你教伊 rules 呢，其實你若是看咧，會曉。你成 go into detail 按怎按怎播伊 rules。OK，good，good，good。你是 So it's a breakdown of how to play the game. 哦，你有 consult 這個 Molly 啊？啊，有，I will ask Molly and all that stuff 啦。But the person that I interview is Catherine. So Catherine has done one round, but I think because 姐姐加入，姐姐加入 Catherine. Catherine 學 from me。 Correct. No, because actually, 這濟人𨑨迌伊攏有 different rules 的。 Actually, I was the first one 這個叫我，李連叫我，了去伊 shop 伊 Peranakan 去𨑨迌，伊 boss 啊 mention 伊 boss 不 suka，所以甲換來 Peranakan 𨑨迌。State Chinese。嗯，你你幾時差唔多 expect 幾時會做好嘅 video？still 佇 film 掉個，still 佇翕掉個。 Oh, because what when 我做 research 時，你欲做 video that takes a lot of consideration from different people because 有 lot of different rules 的哦。哈哈哈。真 confusing 的。 So variation 你就欲 cover 個了。啊，so 愛看 because 這這人講無相物件哦，有人講 I don't know，莫你你 play 時你 cards how many decks 啊？你著愛幾牌的？對啊，予你看啦。無，你著欲用幾幾个牌？幾副？幾副？幾副啊？How many stacks？ Only 一副半的爾，一副就夠了。啊，because but 有人講著欲用 eight decks，有人講著欲用 at least two decks，so no different one full one one complete 來用包來用包，了 because that day somebody 予我當然無通買了，就算請一人來 learn, but you cannot get the cards. No, I think Molly, you can buy the cards online. It's available. You can buy it online now. So now because they pack into the small one. Ah, correct, correct. Yeah. So, but you so you need how many packs there? 你 video shoot 啊，幾乎一次。哦。 Yeah. 哦哦哦，但係我都看到誒，是毋是我一一真係啦，你講來你嗱，按呢按呢，若這兩副，這兩兩 deck。你的是是按呢爾，correct not 你的。 No, mine is like John's. 哦，成個是那是按呢大 It's a lot. It's not in the small packet. It's a complete set. Yeah, it's that much. It's that much. 所以這個是 consider one deck 啊。 I didn't buy it, but you can buy it online. That's Oh, can you get it online? I think you can get it online. You can. I don't know. I went to survey 我我去加了去揣無。At one time，泰國後嗰邊有，but no more. Okay. All of Penang cannot get. Maybe you say online, maybe you can get 啊。你把這是你 resources 嘅了，咪是你會使幫到你 video 的嗬？你會按怎背啊？ Correct, correct. So it's very interesting when you bring up all these games, all this culture. At least 你放 on internet, anybody 對啊，對對。Please 你做好事，你 please 共阮講啦，咱咱甲了，because 我感覺但係可能物件當時少年人無無去 document 起來啊。真係講住袂曉，你講樣是我爾，但 the young ones 袂曉啦。嗯嗯嗯。啊，紅龜龜會曉會曉會曉撥一支紅龜龜，紅龜龜 frozen 了，一定無佇啊，走去啊。住住人住住人正住曉，咱啊咱在毛裡曉啦，OK？啊啊，這學記物件會曉，住住人正會曉撥撥一支的。我 consider 我無曉，我就會 brush up 淡薄。我袂曉。你袂曉啊？哦，我我媽我媽會教，就自己叫用撥嘛，去倒的時啊，逐擺舉一支的，成個線的呢。哈，成個線的呢，開起來。OK，咱咱去檳城，咱去檳城開一道，咱白白來佚佗的時候，袂使予小細人知，咱馬達來掠。恁都無撥嗎？我毋知。都袂使撥啦。Actually，撥 is against illegal 哈。對，咱人撥咪菇啊哈，一粒一粒咪菇阮送啊。咱撥石對啊啦。Then 啊，欸，so 無對啊。我撥撥滿，咱共到時時我對邊陣時我共 arrange 看，咱共阿龍共啊這个烏金，咱共 maybe 去揣這个啊這个馬山丹者，咱咱教人按怎拍麻將，啊，毋是拍一支，這个感謝感謝你人共咱人 stay up 按呢換起來共我人拍 call 講這个啊，咱的爸爸娘娘的，耶！耶！我咱得去揣你啊！感謝感謝大家。我住 near Gleneagles 啦。哦，OK OK。對阮對無對？對面啊，對面。我係 Gleneagles 啊，彼邊 OK。伊對面邊。就是邦哥。邦哥，邦哥。啊，對對對對。啊。欸，你 share 你 share 個網係咪 video 哈？你一支 video？哦，欸，出了下，你 already 有誒下 video？無無無，it's not mine. 哦 I think online there are a lot of people teaching because 我看 Melaka 伊人 pun 有做 ciki, but 伊人的 rules slightly different. OK，我 paste 去，我 paste 去你 chat 裡所能會看到。我去巴厘荷蘭啊，無 complete set。巴厘你是，伊學一人一個 not complete。哦，OK。OK。你個 the other video 啥物？阮是一支 video 啦。我我我 base 去看你 YouTube 佮 Facebook，阮會看到彼个 link，當會去彼个 chat 裡邊啫。啊，感謝有閒來講嗬，會使起來共阮拍 call。感謝大家嘅眼眼眼聽。我袂曉開。啊，曉開。欸，你若對曉當今咪曉啊咯，你就叫人開啊，你啊。喂，就我就來，我 suppose to 去，咪阿蘭嚟做。啊。伊6點就來帶我啊。然後暗暝我走啊，個就去帶我轉。哦。所以基本阿蘭做得嘛。嚇，對，蘭花。蘭花。嗯。然後我走啊，問佢按怎伊本呢，所以伊來伊做予我一个，啊，就我就我是欲叫這叫學金，我剛才講話啦，我欲舉摩托載伊，伊莫攬我按按啊，哈？伊摸背去，揣是 Sogni Drive，我就欲坐四个 lane，毋是兩個 lane。喂，這四個 lane，人車三個 lane 來哦。啊，三個 lane 嚟哦。伊個伊用兩個 lane，伊就 stop 者。我就攬者。哎，嗰條攬。 OK 啦，感謝感謝大家，感謝感謝大家。啊，我不知對面咧有機會我就特別揣你啊，感謝感謝。嗯，OK OK，我共 through Adrian 我會 contact 佮你人，感謝大家，希望攏暑假啦。你佇佗落？你佇 Australia 還是？我到我到 America。啊？到 America。哦，America。嗯。啊，我早晚嘛是到 America。哦，是啊。我是 start 這兩年。哇！使使，我對面咱是咱個傾，OK，咱個講。感謝大家，下禮拜咱個再見，拜拜。誒，冇一個韓國，韓國。我佇 Korea。哦，Korea。안녕하세요。 嗯， 안녕하세요。 안녕好，안녕하세요，咪咯。哦，안녕하세요。好。 OK，拜拜，大家。過去過去，わかります。拜。また會いましょう。搞咯，搞唔死。OK，拜。但佇 YouTube 看人，頂一禮拜無看 episode 到這邊等，了這邊伊靠的訂看訂聽第一邊的時候，伊對伊共你講，往現條錄音就對共你通知啊，等下就整個，感謝，拜大家。